সভাপিরাং অনুরোধ থাক যে গেলগা সভাহানর যে আমি প্রস্তাবনা পাঠ করলাং, উহান যে হাবি সমর্থন জানিয়া বসিয়ারা কিনা, উহান সভায় হারপানি মনে। 2 নম্বর এজেন্ডাগো এন্দাই 2025-26 বছরর লেরিক লেখুরানি। কর্পাস ফান্ডে এবছর যে অর্থ ভান্ডারর পয়সা আছে, 18 লাখ, 18,40,719 টাকা। উতার এবছর কিতা কিতা লেরিক ছাপতই, উতার আজিকার সভায় আলোচনা। 2025-26 বছরর লেরিক লেখুরানি। এহান বোঝা যাচ্ছে। আমার যেটা প্রস্তাব আছে, তাহলে এটা নিয়ে আসো। অন্য কোনো প্রস্তাব আছে ওখানে নিয়ে আসো। আমার 2025-26 বছরর যে লেরিক লেখুরতা নাই, উতার আমার লেরিক খানি বসেগা, উহানে বিক্রি থাকে, বাপরে হমাই। পুল্লাপ প্রবন্ধ বারো সাহিত্য সমালোচনা, লেখক চন্দ্রকান্ত সিংহ। লেরিকহান আমার আছে। 2 নম্বরে প্রবন্ধ বিচিত্রা, লেখক উদয় সিংহ। 3 নম্বরে পুল্লাপ ঐতিহাসিক প্রবন্ধ, যোগেন্দ্র কুমার সিংহ। 4 নম্বরে মহাসভা, প্রায় 450-500 খ্রিস্টাব্দ। মহাসভার পুরানা যে ইতিবৃত্ত আছে, বিভিন্ন সময় বিভিন্ন তার গজে মহাসভার গজে লেরিকহান সুধন্য সিংহ, উহান আমার করপে খান আছে। পিছেদে এতা মধুমালতী কাব্যগ্রন্থ, আমার কার্যকরী সভাপতি জ্যোতিকান্ত সিংহ গিরকর গহনা। 6 নম্বরে গড়গিথানি, রুরু গিথানি কাব্যগ্রন্থ, সুমেশ চন্দ্র সিংহ কবিতা লেরিকহান। 7 নম্বরে A Comparative Study of Bishnupriya Manipuri with Other Indo-Aryan Grammar, Mangalbabu সিংহ। উহানও আমার টপিক আছে। 8 নম্বরে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পত্রিকার ইতিহাস, দিলস লক্ষ্মীন্দ্র কুমার সিংহ লেখক। 9 নম্বরে সম্পাদনা, পুল্লাপ পৌরি, সম্পাদনা লক্ষ্মীন্দ্র কুমার সিংহ। 10 নম্বরে লেখকরা কবিতা, আমার প্রাক্তন সাধারণ সম্পাদক শিবেন্দ্র দা গিরকর করা কবিতা বইহান, লেখকরা কবিতা। 11 নম্বরে ভুবনেশ্বর সাহু ঠাকুরর গজে প্রেমানন্দ সরস্বতী আমার রিনাউন্ড রাইটার গিরকে করেছে, ও করপে কুমার আমার আছে। 12 নম্বরে ইমাঠার ইমাঠার কৌর বোর্ড লেরিকহান, উহান আমি প্রস্তুত করেছি সামান্য বুঝে। তারপরে আছে পুল্লাপ প্রবন্ধ লেরিকহান, লেখক মথুরা সিংহ। রিপ্রিন্টর কা আমি রেডি করে আছি ব্রজরখলি। ব্রজরখলি থনার কারণে গিরিগিথানি বিভিন্ন জায়গাত্ত করে আমার ডিমান্ড আহে। ব্রজরখলি যেহান ব্রজকুমার সিংহ আমার বিখ্যাত পচা ওজা, গিরকর লেরিক উহানর ডিমান্ড আনার ফলে আমি উহানরে নুয়া করে রিপ্রিন্ট করানির কা প্রস্তাব আনছি। আর একটা বললাম। এবাকা আর আমার সত্যের আলোকে বিষ্ণুপ্রিয়া মৈতৈ। হাবিও চিনে থাইবা, প্রতাপগড়র নামজাদা মহাসভার নামী মানু আগো ভীমসেন সিংহ গিরকে সত্যের আলোকে বিষ্ণুপ্রিয়া মৈতৈ যে লেরিকহান থসিল ঔহানরে রিপ্রিন্ট আমি করানির জোগাড় করেছি। এবার আমি এ লেরিক এহানি আমার হাতে আছে। যদি কোনো প্রস্তাব আহে বা ওসারে যদি কোনো ইয়ারি আছে, এপিত আলোচনায় আমি মানে হাবিয়ে বিচার করে আমরা গ্রহণ করার চেষ্টা করতাম। ধন্যবাদ। তিনহান লেরিক উন্মোচন অইতই। উন্মোচন অইতই লেরিকর মাঝে আমার 1973 সনাত্ত করি 75 সন পেয়া ঔবাকা যে সৌর কালুয়া সাহিত্য আহান ঘুরে জীবনের দায়। শোনা? ফলাল। ফলাল আজি উন্মোচন অইতই। 1973 সনে ছাপেছিল লেরিক, তার সংখ্যা, তিনহান সংখ্যারে আকপেইত করে আমি ফলাল ঔহানরে আমি হাজাছি, ঔহান আজিকার পিছেকার পর্ব, চিনাকি পর্বর মাধ্যমে আমি উন্মোচন করতাম। লগে আছে মহেন্দ্র কুমার সিংহর বড়পেক। এহানও আজি উন্মোচন অইতই। লগে আরাকউ আহান, মরমী বৈষ্ণব কবি চাঁদমণি সিংহর পুল্লাপ সাহিত্য। গতিকে আমার সাহিত্য পরিষদর সাহিত্য ভান্ডার কোনোদিনও কম নাগই। এগত থেইয়া এবাকারে যেতা কথা নেইলা। যদি ওসারে যদি লেরিকর আজি খানি আলোচনা করি, লেরিক যদি আছে, ওই প্রস্তাব আহক, সভাত প্রস্তাব আইলে আলোচনা করে গ্রহণ করা। আজিকার সভার সভাপতি বারো সভাপতি মণ্ডলী, পদদেশে আপনি জানি। মি সাহিত্য পরিষদ সিংড়া আঞ্চলিকর পক্ষত্ত মাতুরি। এবাকা যে আমার সম্পাদক গিরকে লেরিকর লিস্ট আহান দিল তাই। এতা আমি এবছর পাবলিশ করতাম, পাবলিশ করতাম না। হান্তে মি আর বলি মনে দেয়, যেহেতু আমিও আঞ্চলিক কমিটির কর্মকর্তা হান্তে, আমি হারপানি তো বসিল কোন প্রক্রিয়ালো, কোন মাধ্যমলো একটা বই এতা কালেকশন করানি। যদি আঞ্চলিক কমিটি যদি হার না পায়, এ সেশনে আনার লেরিক কতহান আউট করানি, আঞ্চলিক কমিটি তুমি তোমার অঞ্চলেত্ত যদি থায়, থায়া থায়, সিলেক্ট করে আমারে জমা দেই। এরসাদে যদি কোনো প্রক্রিয়া নেমিয়া থাকে, আমার মনে অরতা, হুনতে খালি শাস্তি অইল, সভাপতি গিরকরে মাতিয়ার, মোর লেরিক এহান এবছর করে যেসাদে নাঙহানি পেইলাং মানে আমি মাতিয়ার তা। মথুরা দা, মঙ্গল বাবু, এই মোটামুটি এতা যেমন ডেমোক্রেটিক সিস্টেম আগর নাই, যে এবছর ডেমোক্রেটিক আনি সাহিত্য পরিষদেত্ত প্রিন্ট করানি থক বা মোরে করে দিও, এসাদে সিস্টেম আরম্ভ অসে, আমি তো বুলে মোর মনে অর। কেবল আমি আঞ্চলিক কমিটি লেরিক জমা দেনা, বড়পেক জমা দেনার কোনো স্টেট কমিটিত্ত আমি হার না পাসি আনতে। আমার তাই ধারণা আরো তাই, এসাদে ব্যক্তিগত কোনো যোগাযোগ মাধ্যম আরো নেই, এতা বড়পেক এতা ফুল করানি অর্থ বুলে মনে অর। তা তো বইয়া গিরি জানে, মি অনুরোধ করুরি তাই। আসাম স্টেট কমিটি না, অন্তত আঞ্চলিক কমিটিরে বাগানি তো করছিল, বা এলাকাও যদি সময় দেয় বাগানি, আঞ্চলিক কমিটির যদি কোনো লেরিক থায়, থাইলে আঞ্চলিক কমিটি তাই ওপে তার অঞ্চলে আলোচনা করিয়া এবছর আমি প্রস্তাব আহান অমুক লেরিক বা অমুক লেরিক আহান দুহান আমি দিক, দেওয়ানি, এর মাঝে মনিটর কমিটি থাইলে বা সিলেকশন কমিটি থাইলে তারা যদি সিলেক্ট করিয়া ঠিক ঠিক সিলেক্ট করবাইলে আঞ্চলিক কমিটির লেরিক যাতে প্রিন্ট অনি বা পাবলিশ অনি সুযোগ আর বুলে আমি আশা করি। এর মাঝে আমি লম্ব করি। ঠিকই আছে, কিন্তু আপ্যায়িত অদে আঞ্চলিক কমিটিটা ডিফাঙ্ক্ট আছে, নেই নাই প্রায়। তো মেহেরপুর আঞ্চলিক কমিটি আছে, তো আছে, নেই। সঠিকভাবে তার মধ্যে হনিও না করতে। একমাত্র হিঙ্গালার দেখানি অ্যাক্টিভ অয়া আছে। ওহানেতে আঞ্চলিক কমিটি আজকে দায়িত্ব না হয়েছে, বাক্কা 3-4 বছর ধরে। এ প্রশ্ন আর কোনোদিন না আসে আনতে। ইমা আমার প্রস্তাব দিতে গেলা, বিশিষ্ট মানু কত আছে, লেখক বা চিন্তাশীল মানু। মানু সহ আমি ঠিক করে, দেখো, গভর্নিং বডির বডির 11 তারিখ। ওটার আগে যদি আমার প্রস্তাব দিলে আমি কনসিডার করব। আর অন্যান্য অঞ্চলে যদি কোনো অর্থ থাকে, আমার নাই দিলে আমি চেয়ে, মানে, বছর পর আমি যদি প্রয়োজন পড়ে আমি নেক্সট ইয়ার করতে পারি। আগে তো সিরিয়াল মানে। তার সাথে হাবি আঞ্চলিক কমিটির তরফে বিভিন্ন অঞ্চলর যেতা মানু আছে, আজি আমার সাহিত্য পরিষদর স্টেট কমিটি আছে, তার অনুরোধ করে পারো। নিজ নিজ অঞ্চলে যেতা যেতা লেখক আছে, অভাব লেখা যেতা আছে, লেরিক আছে, তা ফোন করিয়া প্রস্তাব করতে যায়। আর পারলে তো ম্যানুস্ক্রিপ্ট তা নিজে সংগ্রহ করি, নিজে সংগ্রহ করিয়া অরিজিনাল দিলে হওয়ার right, xerox copy বলে। কিন্তু xerox copy eligible না, মানে পাকরে রাখবা না। অনেক জেরক্স আছে, তোমাদের হবে না, আমি পাকরে আমার প্রবলেম, প্রেসর প্রবলেম। বলো, পারলে অরিজিনাল ওয়ান, মানে জেরক্স আন থইয়া অরিজিনাল ওয়ান দিলে হবে। নাইলেও জেরক্স ওয়ান হবা করে, যাতে আমি পাকরে, যে কোনো মনে হয় পাকরে উপযুক্ত করে, মানে জেরক্স কপি দিলে, ওয়ানলো আমি গ্রহণ করতাম। ধন্যবাদ। ডাঙরিয়া সভাপতিগিরি, মঞ্চ পরিষদ, এবার যাহা আলোচনার ফলে যে আমার হিঙ্গালার গিরকর মাত্র যে আমি যা এ সম্পর্কে কোনো আমার আইডিয়া নেই, আইডিয়া নেই। কিসাদে বিষয়ে বা কিসাদে কিসাদে লেনদেন আমার প্রবলেম না। কথা আয়া, তবে এবাকা যেহেতু এ লেরিক এতা সাহিত্য পরিষদ পাবলিশ, গতিকে সাহিত্য পরিষদ পাবলিশ অল মানেই লেরিক ওহানর মিনিমাম স্ট্যান্ডার্ড এতা থানাই লাগবে, লিটারারি ভ্যালু থানাই লাগবে। ও দৃষ্টিভঙ্গি ওহান আমার অন্তত governing body Wuhan, তারা ওহান দৃষ্টিভঙ্গি ওহান আহ। বারো, লেরিক আহান যেবাকা সাহিত্য পরিষদ পাবলিশ করতে, ও লেরিক ওহান ভলিউম আহান আজি কিবেনে মাতো, যারা লেরিক আহান ভলিউম আহান ডাউনলোড করলো, কিবেনে মাতো। হাই হ্যাঁ, যেবাকা সাহিত্য পরিষদ পাবলিশ করতে, লেরিক ওহান ভলিউম আহান 50 পৃষ্ঠা, 60 পৃষ্ঠা নাই করবে। মিনিমাম হয়তো 150 পৃষ্ঠা বসালে, ইয়া। মোটামুটি যেহান আমি লেখতাঙাই, ওহানর লিটারারি ভ্যালু বা ঐতিহাসিক ভ্যালু, ওটাই ও দৃষ্টিভঙ্গি লেখকর কথা লগে ওটা আমার গভর্নিং বডি জিজ্ঞাসা করতে ওহান চিন্তা করে লেখক আমি ধন্যবাদ। এ বিষয়ে অন্য কোনো সাজেশন আছে আমার সমর সিংহ গিরকে, এতিয়া? দাদা, বেদে উঠে না, বেদে কাইয়া। Hello, hello. সভাপতি, আমার সাহিত্য পরিষদর দায়িত্বশীল অধিকারী, সাহিত্য পরিষদর কমিটির সদস্য, আগামী বানানো বিভিন্ন অ্যাঙ্গেলেত্ত এগুলো যে বিতর্ক আছে। আমারতা, মি সাহিত্য পরিষদর কারণ বিভিন্ন সিদ্ধান্ত অতীতে যেতা আসে ওতা মি হারনেই। আমার সাহিত্য পরিষদর প্রতি কোনো আঙুলি তুলে নুয়ারে। আমার কামটা করবে। সাহিত্য বলে ঝগড়া আছে। আত্মা ইয়ারু করতারা। ঔ ইয়ারুহানরে ঠারগ দিয়া এবাকা যেতা কেস বর্তমান চলেছে, ঔতাও আমি মাতি ওভারলুক করলে না, ঔ যেতা কিতা নয়া পানি করে যেতা হচ্ছে। আমার সাহিত্য পরিষদ তো মি দেশ দ্বিতীয় সম্পাদক হিসাবে মাত্র এতে কোনো ধরনর বানানলো কেন্দ্র করে যেতা দরবার আছে, সাহিত্য আমি হাতে না আনতে। ঔ সব পরিষ্কারই আমি আনতে থাকি। সর্বপ্রতিকার পক্ষ থেকে হাবি হাবি ফেসবুকে এতাই আইয়া আহে যে দুটা তানুর লেরিক সাবিতারা। এরে জাগাহান সাহিত্য পরিষদে অভিযান মেনটেন করে যে এতে হাবির সমাজকাই ফান্ডে বানতে ঔতার এপিলে হান হাবিকা গেছে কিনা। কোনো দন্ত্য স না বাছিয়া, সর্বপ্রতিকা উচ্চমানর স্ট্যান্ডার্ড লেরিক থাইতে পারে। এপিলে হান হাবিরাং জানা। তানুর দুর্বলতা থাইলেও আমি যোগাযোগ করিয়া গাই তানু লেরিক জমা দেনার ব্যাপারে, আমার লেরিক সম্মানিত ব্যাপারে, দন্ত্য স পন্থী, স পন্থী কোনো ইয়ারি নেই, সমাজর ভাগ্য, সমাজর সাহিত্য লোক, সমাজর সাহিত্য গাই, এ পুরুষার ভাগ্য। যে হাবিরাং তো একটু আলোচনা, যে ঔ স পন্থী মানু থাইয়া থাইলে সাহিত্যিক বা তানু এহানো চিন্তা ভাবনা করতে মানুরা, মানু তারা কিন্তু আমি লেরিক পানামো আমি এপিলে হা, তানুরাং জানা। আর এক সমস্যা, ভিতরে আমি আপনি খায় না পাচ্ছি। আর এক সমস্যা আমি দিয়া। মি প্রস্তাব আহান দিলি। লেরিক আহান বানানি। কলেজর সামনে আইতে পারবা? মোর মনে অর, ঔ লেরিক উহান কলেজর সামনে আই আমারে ফোন করো। প্রস্তাব দিল লেরিক উহান। মিটিং আছে। নিকালা ব্যাপারে। আচ্ছা, আইয়ার। আইয়ার, আইয়ার। আইয়ার, আইয়ার, ঠিক আছে। আবৃত্তি করিয়া, হিতনিয়া, পারছে না, পারছে না। সম্ভব না। পারছে না, পারছে না। এতাই ভাবনা করে চিন্তা করে যে ছাপানি হওয়া বা যে ছাপানি প্রস্তাব দেনা, ঔতাইও দায়িত্ব নেওয়া লাগতই। ঔতা বিচার করিয়া, ঔতার মধ্যে দায়িত্ব দেনা লাগতই, যে লেরিক ছাপানি। দাদা, ইয়ারে কি মাত্র ইয়ারে পরিষ্কার হতা। হ্যাঁ, ইয়ারে পার্সোনালি না করে, মেয়েটা না সুবিধা নেই। হ্যাঁ, হ্যাঁ, তো ওখানে এরে হ্যাঁ, এরা কি জরুরি হয়ে যায়, কারণ আমি প্রায় আমার ভিতরে এটা ওই নোনা পানি ভিতরে ওখানে, তার কারণে একটু মজবুত দিয়ে যায় না, বিশেষ করে। যে কোনো ধরনর লেরিক থেকে থাকবে। যেমন, তার মধ্যে দায়িত্ব নেওয়া লাগতো, নিকালার দায়িত্ব নেওয়া লাগতো। যেমন আমার জানা মতে, বিভিন্ন লেরিক আছে। ঔতা পুরা নিকালার চিন্তা আমি। ওয়ান, যেটাই কি প্রয়োজন তারা অনুগত মানু আগে। নিয়েও দায়িত্ব নিয়া তোমার ব্যবস্থা, তোমার দায়িত্ব নেওয়া। ঔতা ইয়া তো করলে না হতো। এগো কথা, ওখানে যেহেতু মাঠে হাত আনতে, আবু আনি এপিলো হাত মজবুত করে তার ভোগরা নেই। যে সাবিধান কর্মীরাও দায়িত্ব আছে। এরে এইভাবে তো না নিয়ম দাও, আটা কিন্তু না।